네, 정확히 말씀드리면 성대 질환의 첫 번째 증상으로는 목소리의 변화가 올 수 있다. 이것이 더 맞는 표현이겠죠. 무슨 얘기냐? 목소리는 성대만으로 내는 것은 아닙니다. 숨을 들이마셨다가 그 호흡으로 들이마신 공기를 간직하고 있다가 내뿜을 때 여기서 성대가 진동을 하면 소리를 만들어내는데 이 과정이 발성입니다. 그 만들어진 소리가 위로 올라와 목이나 코 속에서 울려서 소리가 증폭되고 기름진 울림이 있는 소리로 만들어지는데 이게 공명입니다. 그 다음 입 안에서 혀를 움직여 정확한 발음을 만들어 입술 밖으로 나온 최종적인 소리를 남들이 듣게 되는 건데 이 모든 과정, 숨을 들이마시는 과정부터 입술 밖으로 소리가 나올 때까지의 과정 중에 하나라도 정상에서 벗어나게 되면 내 목소리는 변합니다. 즉 성대는 멀쩡한데도 내가 코감기가 걸려서 코가 꽉 막혀 있으면 소리가 이렇게 가늘고 약간 뜬 소리, 멀리 가지 않는 소리가 되겠죠. 이것도 큰 의미에서의 목소리 변화라고 할 수 있는 겁니다. 따라서 성대 질환을 의심할 수 있는 목소리의 증상은 무엇이냐 하면 발성기관이므로 만들어진 첫 번째 소리가 탁하거나 갈라지거나 가래가 붙어 있거나 가라앉거나 높아지거나 낮아지거나 가늘어지거나 굵어지거나 그런 목소리 음질의 변화가 올 때 그때를 우리가 성대 질환을 의심할 수 있고요. 가장 대표적인 것이 기침 감기 같은 것이 걸려 기침을 많이 하다가 성대 자체가 콜록콜록 부딪히면서 퉁퉁 부었을 때 성대가 무거워지니까 나 감기 걸렸어, 목이 잠겼어. 일단 음정부터 낮아지고 굵어지고 촉촉해야만 할 성대가 건조해지고 성대에 마찰이 일어날 때 열이 발생하기 때문에 따라서 기름진 소리를 낼 수가 없고요. 아주 좋지 않은 가라앉은 무거운 소리를 낼 수 있게 됩니다. 따라서 목소리의 변화는 성대가 어떤 변화가 일어났느냐를 생각할 수 있는 거겠죠. 악기와 똑같다고 생각하시면 성대에 어떤 변화가 일어났을 거를 예상할 수 있는데 현악기의 현을 생각하시면 굵은 현은 그리고 큰 무거운 현, 느슨한 현은 저음을 내고 가늘고 짧고 팽팽한 현은 고음을 낸다는 그 악기 쪽으로 생각하시면 내 성대가 정상적인 상태에서 더 얇아지고 팽팽해졌느냐, 두꺼워지고 무거워졌느냐에 따라 목소리가 어떻게 변할 거라는 것을 쉽게 예상을 할 수가 있습니다. 조금 어폐가 있습니다만 목소리의 변화는 없으니까 목소리 질환을 알아볼 수는 없겠죠. 그걸로. 그러나 어떤 질환이 그런 증상을 일으키느냐로 설명을 하자면 기침, 무언가 내 호흡기에 자극이 들어왔다. 계절적인 알러지일 수도 있고 가장 흔한 것은 건조감이 증가되었을 때 기침 반사가 일어난다는 거죠. 그렇게 되면 기침을 하게 되면 성대가 꽉 붙었다 떨어지는 과정이 반복되니까 성대의 부딪히는 충격이 계속 지속되면 그 이후 2차적으로 목소리가 가라앉을 수 있겠죠. 이물감은 진짜 이물, 가래 덩어리가 있거나 어디 살이 부어 종양이 자라고 있다. 이런 것일 수도 있겠으나 전혀 그런 일이 아닌데도 아무것도 없는데 이물감을 느끼는 경우는 건조할 때와 위산이 거꾸로 역류되어 식도 입구까지 올라왔을 때 그 두 가지가 가장 많은 이유를 차지하기 때문에 기침이 심하다, 가래가 붙은 것 같은 이물감이 있다. 이럴 때에는 목소리의 변화가 없더라도 어머니 미륵관을 찾으셔갖고 후두 내시경으로 속을 진찰하게 되면 어떤 상태가 그 원인인지 충분히 밝혀서 적절한 치료를 받으실 수 있을 걸로 생각합니다. 성대에 병이 없어도 나이가 들면 목소리가 조금 변하게 되죠. 우리가 주변에서 우리 부모님 또는 주변의 노인분들 보게 되면은 남녀를 불문하고 목소리에 변화가 옵니다. 남자들은 주로 카랑카랑해지고 음이 높아지고 힘이 없어지는 바람 새는 소리가 나고요. 여성들은 오히려 거꾸로 음정이 가라앉고 무거워지고 옥타브가 내려와 노래를 이상하게 부르는 그런 일을 우리가 경험을 하게 됩니다. 이건 왜 이런 일이 벌어지느냐 하면 자연적으로 성대의 구조가 변하기 때문인데 성대는 아시다시피 목 안에 들어있는 양쪽에 하나씩 달려있는 근육 위를 고유층과 점막이 덮고 있는 그런 쿠션 구조입니다. 근데 이 쿠션이 정확히 말하면 5층을 형성하고 있는데 이게 나이가 들면서 층이 하나씩 둘씩 얇아지면서 퇴화되는 거죠. 따라서 성대가 남성에서는 얇아지기 때문에 두꺼울수록 무겁고 우렁찬 소리를 내는 게 얇아지니까 바람이 새고 힘이 없어. 근데 가늘게 내면 무조건 높게 들리거든요. 음이 낮지 않아도 높게 들립니다.
따라서 노인, 할아버지들의 목소리는 가늘고 높아. 그럼 할머니들은 어떻게 되시느냐? 성대의 고유층의 가운데층이 부종처럼 두꺼워져서 성대가 퉁퉁 붓는 현상이 일어납니다. 근데 이것이 성대가 부으면 무게가 무거워지니까 음정이 둔탁해져서 아래로 내려오게 되는 특징을 갖죠. 그러니까 이건 성대 질환이라고 하긴 뭐하지만 우리가 그걸 분류해서 부를 때에는 노인성 음성 이렇게 부릅니다. 근데 이것이 자연적인 생리적인 현상이니까 아유, 나이 먹어서 그래 참고 살아야지가 아니라 아니야 나는 아직도 사회활동을 열심히 하기 때문에 목소리가 이렇게 힘이 없어서는 안 돼라고 하시는 분들한테는 병으로 인식이 될 수가 있는 거죠. 정확히 얘기하면 생리적인 변화인데 그걸 음성 질환에 포함시킨다면 노화 현상이 일어나지 않도록 막아야 돼. 내가 나이가 먹지 않도록 해야 돼. 이거는 아직은 불가능하지 않습니까? 또한 성대를 완전히 새 걸로 갈아치울 수 있는 성대 이식은 성공을 아직 못했기 때문에 물론 줄기세포에 대한 연구가 아주 잘 돼서 젊을 때 내 성대 조직을 띄어서 잘 보관해 놨다가 나이가 들 때 그걸 갈아치울 수는 있겠죠. 앞으로는. 현재로는 그게 안 됩니다. 따라서 성대의 노화가 오지 않도록 성대에 해가 되는 여러 가지 일들을 피하고 성대 노화를 막을 수 있는 좋은 일들을 해야 되는데 그럼 과연 그것이 무엇이냐? 우리가 흔히 얘기하는 음성 위생을 지켜라 이거죠. 습도를 유지해주고 성대에 나쁘다는 알코올, 니코틴, 카페인의 직간접 접촉에서 멀어지고 또한 성대도 속안에 근육이 들어있으므로 너무 운동을 안 하면 팔다리가 가늘어지는 것처럼 성대도 적정하게 발성을 해줘서 근육 양을 유지시켜 줘야 되고 이런 것들을 하나씩 둘씩 정리를 해서 우리가 꾸준히 지켜나간다면 꾸준히가 중요합니다. 갑자기 운동을 한다고 팔다리가 튼튼해지는 게 아니듯이 성대도 꾸준히 관리를 해주면 나이가 드셔서도 젊은 목소리를 유지할 수 있을 걸로 생각합니다.